안녕하세요. 꽃대신나 이화정입니다. 선생님, 저희가 네. 올해 이제 얼마 안 남았잖아요. 그래서 하반기에 저희가 궁금한 사주를 하나 가져왔어요. 그래서 이 사람 하반기에 과연 어떻게 될지 한번 봐주세요. 하반기에? 네. 자, 불러드릴게요. 저기 양력이죠? 음력이에요. 저희 다 변환해왔어요. 음력. 확실한 거야? 아이, 저희 선생님 편하시라고 다 변환해옵니다. 이 사람이 망신살이 있는데, 망신살 딱 들어왔는데? 오. 어? 지금 하반기예요? 응. 오. 지금 시끄러워야 되는데? 아, 이 사람이요? 응. 오. 안 시끄러워요? 시끄러워요, 조금. 시끄럽죠. 지금 이 사람 토끼가 올해 49에 토끼띠들이 운세가 나쁘진 않았거든. 네네네. 근데 정월생활이니까 자기 주장이 강하고 머리는 똑똑하고 영색한 데가 있고 순발력 있죠. 지구는 못 살아. 문제는 네. 자 올해 9수에 걸리다 보니까 수에 얘가 치는 게 있고 또 자기 사업이라든가 아니면 연예인이라든가 네네네. 아니면은 예능계 쪽에 있었으면은 뭐 누구로 인해서 엮여서 관제, 관청 이런 구설에 휘말려야 돼. 오, 아, 진짜요? 그리고 제복은 들은 사람이야. 제법. 제복, 돈. 아. 그리고 또 돈을 뭐 연예인이나 이런 사람들이 제복이 돈이 있으면 이런 사람들은 뭐가 있냐, 약간 뜨는 사주지. 이름 좀 명성을 얻을 수 있는 사주지. 그래서 가면 갈수록 이 사람은 좋은데 이 사람이 지금 올해 꺾였어. 만약에 그게 있다라면 꺾였어. 시끄러운 게 좀 지나가야지. 지나가야 되는데 내년 7, 8월 달이 지나야 조금 잠잠해진다. 여름 수전이 가야 좀 이 사람이 뭔가 여기서 옷을 벗는다, 헐거 벗는다, 그래서 좀 정리가 된다, 이렇게 들어와. 지금 맹붕이 있는 상황이지. 그럼 이 사람 자체가 지금 멘붕이라는 말씀이시죠? 그렇지. 시끄러운 거고, 이 사람이 올해 초반부터 조금 딴듯 조금 했을 거야. 그래서 조금 마음이 올해 조금 많이 혼잡했을 거라 생각해요. 이 사람은 만약에 그렇게 뭔가 일이 있으면 사실을 얘기를 할까요? 사실? 사실화를 얘기를 하냐? 그러니까 본인이 얼마나 정직하게 얘기를 할까요, 이 사람? 사람이 궁지에 몰리면 누구든지 정직하지 않아요. 궁지에 몰리면 자기 살궁리를 하겠지만 그게 관청에 뭐 사람들한테 보여주는 모습이 이 사람이 뭐 이슈화가 됐다라면 그거에 대해서 자기 거를 다 패를 보이지는 않겠지. 모면하려고 하겠죠. 평소에는요, 이 사람? 평소에? 평소에는 자기 주장이 강하다고 그랬잖아요. 진실성이 있는 사람. 50대 50이라고 보면 되지. 리더십도 있는 사람이고, 지구도 못 가고, 네네. 자기 주장이 강한 사람이고, 네네. 근데 자기가 궁지에 물렸어. 타이든 고이든. 근데 지금 이거를 순리적으로 잘 풀어가야 되는데, 자기가 아까 전에 맹붕이 왔다. 자기가 어떻게 해야 될지 몰라. 너무 사건 사고가 크니까. 그러니까 자기가 자기 꾀에 토끼가 자기 꾀에 자기가 넘어가지. 원래 이 토끼띠들이 성향 자체들이 대범한 것 같지만 대범하지 못해요. 거지. 그래서 얌전하진 않아. 정월생일이니까 자기 주장이 되게 강한 사람이야. 그러나 순발력이, 토끼띠라도 순발력이 있는 거야, 이 사람이. 머리는 좋은데 너무 큰 사건화가 됐으면 이 사람이 내 거를 지금 어디서부터 논리정연하게 얘기를 해서 사람들의 호응도나 이거를 인정을 받을 수 있을지, 그거는 조금 운으로 봐야 되는데, 운으로 봤을 때는 조금 힘들다. 이렇게 보이지. 만약에 이 사람이 무슨 혐의가 인정이 되고 하면은 이 사람 연예인이거든요. 연예계에 계속 종사할 수가 있어요. 뭐
종사는 해도 지금 당장에는 좀 쉬는 걸로 나오는데. 아 그래요? 응. 당장은? 쉬든지 들어가든지. 아 진짜? 쉬든지. 나는 그렇게 들었지. 이걸 그냥 왜 어떤 이슈화가 연예인들이 됐어도 이게 잘 마무리가 조금 시끄럽다 넘어가는 걸로 보이지만 이 사람은 시끄럽게 금방 넘어가는 걸로는 안 보여. 그렇게 근데 사람이 이렇게 뭔가 좀 잘 되다가 망신수가 갑자기 들어오는 건가요? 그렇죠. 뭐 돈법이 나면 그럴 수가 있고 내가 운이 나쁘면 그럴 수도 있고. 아 진짜? 이 사람이 진짜 계속 잘 됐거든요? 승승장구. 맞아요. 진짜 너무 잘 돼가지고 그냥 지가 죄를 많이 졌겠지. 욕심을 많이 부렸다든지 부러진 거지. 아 진짜? 죄와 벌이라는 게 있잖아. 누구든지 마찬가지야. 그건 무당도 마찬가지야. 욕심을 너무 많이 부리면 부러지게 돼 있어. 아, 욕심이 많은 사람. 욕심 많죠. 토끼가 정말인데 욕심 많지. 그런데 이 사람이 일주가 잘 태어났으니 재물은 늘 마르진 않는다. 마르지는 않는데 문제는 외롭죠. 이런 사람들은 분명하게 외롭습니다. 스타 자리에 갔어도 남 보기에는 화려한 것 같지만 뒤에 베일에 감춰지는 게 있어. 어두움이 있고. 아 진짜? 신기하네. 가족이 있어도 외롭다. 있어도 외로워요. 이 사람 욕심은 끝이 없는 사람이니까. 욕심은 누가 만드느냐? 지가 태생에도 있지만 주변이 욕심을 만들어줬어. 그렇기 때문에 막 앞만 보고 가고 독선처럼 독수리처럼 막 날렸어. 그러다가 탁 부러진 거야. 벽에 부딪힌 거야. 전봇대에 그냥 부딪혀버린 거야. 잘 나가는 사람들 옆에는 많은 사람들이 있잖아요. 왜냐면 그 사람이 돈을 잘 버니까 그 밑에도 많고 그런 분들이 이 사람을 지켜줄까요? 다 노. 안 지켜준다? 왜냐면 사람이 누구나 있잖아. 인생을 살면서요. 그러지 않나? 내가 뭔가를 많은 거를 얻거나 내가 운이 튀었어. 그때 사람은 누구나 잘해야 되는데 그걸 누구나 못해. 누구나 내가 승승장구로 올라가면 그러니까 세상이 참 공평하다고 봐야 되는지 아니면 신이 공평하다고 해야 되는지 내가 어느 궤도에 오르잖아요. 그러면 궤도에 올랐을 때 주변을 봐야 되는데 사람은 그 주변을 못 보게 돼 있어. 어둡게 된단 말이야. 그러면 이게 그냥 나의 현실인 줄 알고 막 가다가 뭐에 띵 그리고 내가 어떤 어려움이 되면 그 밑에 있는 사람들이 나를 조금 존중을 좀 해주면 타고난 사주에 들어져 있죠. 그런 사람들이 인덕이지. 인덕들이 좀 있는 사람들은 팔자에 있는 사람들은 그걸 수월하게 넘어가요. 그러니까 이런 일이 터지는 사람들 보편적으로 보면 그냥 이게 되게 크게 터졌냐? 작게 터지고 그냥 조금 소문이 조금 이렇게 하다가 넘어가는 연예인들 있잖아. 그런 사람들은 대체적으로 인덕이 있어요. 사주를 열어보면. 근데 이 사람은 인덕이 과연 많은 사주는 아니야. 근데 이 사람이 똑똑하지. 아까 지금 내 주장이 강했다. 지구는 못 산다. 했잖아. 독수리 같은 데가 있어. 그래서 내가 치고 나가야 돼. 토끼가 정월생이니까 빠르단 말이야. 근데 토끼들이 성향 자체들이 음흉한 데들이 많아요. 토끼들이. 그리고 대범한 것 같지만 대범하지 않다고 그랬잖아. 근데 이 친구는 대범해. 대범해. 토끼띠인데도. 근데 올해 9수에 걸렸어. 그런데다가 이 사람의 그 성향 자체 자기가 타고난 성향 요거에 사람들하고 좀 부딪힘이 클 거야. 자기 주장이 강하다 보니까. 그러면은 자꾸, 이런 연예인들이 이런 일을 당하면 그 가까운 지인들한테도 손절당하고 버림당하고 그다음에 가족들도 버리는 게 다반사인데 이분 어떻게 보이세요? 이분은 결혼한 분이긴 한데 이 사람 네. 결혼 생활? 그러니까 가까운 지인이나 가족들한테 손절 당하냐 안 당하냐 이걸 물어보고 싶어. 손절을 완전히 당하지는 않아요. 완전히 당하지는 않는데 조금은 당할 수는 있죠. 조금이라면 뭐 어떤 식일까요? 뭐 호불호가 갈리는 거지. 반은 나를 응원하는 뭐 오른파가 있으면 반은 반대파가 있겠지. 아내는 어떻게 할까요? 마누라 가정으로는 크게 막 흔들리지 않아?
흔들리지는 않을 것 같아. 뭐 부딪히다가 다시 이렇게 좀 잘 갈 것 같은데. 처음에 이 사주 넣었을 때 신령님이 뭐라고 뭔가 음성을 들려준 거나 뭐 이런 단어 같은 게 혹시 있어요? 잘 넘어가자. 참아라. 참아라. 잘 넘어가자. 참아라. 참아라. 혹시 화경으로 뭔가를 보여주거나 이 사람의 뭐 키가 커요? 네. 어? 네. 키가 커요? 네. 몸이 조금 웅중해요? 얄쌍하죠. 네. 키 크고. 아니 몸이 좀 이렇게 나는 우락부락하죠. 아니 우락부락한 게 아니라 몸체가 마른 사람이 있잖아. 네, 마른 사람. 근데 나는 마르게 안 보여서 지금 단단하다. 단단하게 봤는데 그러니까 뭔가 제스처는 어때요? 방구석에 꾸수리고 있다든지 아니면 뭐 책을 보고 하여튼간 뭔가 이런 제스처가 있어요 혹시? 제스처? 제스처는 없고 성향 자체가 이렇게 얌전한가는 아닌 것 같은데. 얌전해요? 맞아요. 아니에요. 리더십이 있는 사람이에요. 활동적인 사람이고. 토끼가 맞아요. 재주가 많거든요. 응? 센스력도 있고. 근데 토끼들이 두 가지 성을 아주 착한 애들은 착한데 야비한 애들은 다 야비하지. 그러니까 좋게 표현하면 지능이 좋은 애들이 많다라는 얘기야. 토끼들이 머리들이 좋아요. 순발력 있고. 근데 뭐 이 누구예요? 누군지 알려드릴게요. 선생님 연예인 근데 잘 모르셔가지고. 아니 나는 저거 핸드폰. 이름은 이선균이에요. 이성균? 이게 이렇게 생겼어요. 아, 제가 왜? 제 드라마 많이 아니야? 나오시죠? 엄청 많이 나오는 사람이에요. 잠깐만, 이성균? 네. 근데 제가 왜? 나 뉴스를 안 봤어. 그거 안 보셔도 일단 보지 마세요. 선생님. 저희가 제가 안 설명을 해드릴게요. 그냥 보지 마세요. 지금 이분이 마약 의혹 때문에 수사를 받고 있어요. 원래는 뭐 이성균 씨 아니냐 뭐 이런 얘기만 있다가 이제는 이성균 씨가 맞다 해가지고 완전 수사를 받고 있어요 이 사람이. 그래서 이제 마약이 진짜 한번 이렇게 되면은 쉽지 않거든요 빠져나가기가. 당연하지. 그래서 이 사람 과연 어떻게 될지. 아까 지금 이거 보인다고 그랬잖아. 그러니까. 보여, 나는. 들어가는. 그리고 이 사람이, 그냥 좀 조용하게 조금 시끄럽다가 넘어갈 것 같지는 않고, 연예계에는 조금 쉬었다가 나올 것 같아. 쉬었다가 처음에 이 사람이 이 일이 터지고 나서 자기가 이런 사람들한테 협박을 받았다고 막 얘기를 하고 다녔어요. 이 마약 터트릴 거니까 돈 내놔라. 그래서 돈을 뜯겼다고 처음에 뜯겼다고 했다가 또 나중에는 뭐 그거 뭐지 협박만 받았다고 했다가. 내가 아는 상황에는 이 마약쟁이들, 뭐 뽕쟁이들 이러는 사람들 누구를 지목을 해주면 자기가 나온다고 나는 알고 있는데, 그래서 아마 이 친구가 그러지 않았을까 싶어. 그냥. 이 친구가. 그러니까 뭐 그렇게 해야지만이. 근데 뭐 지금 이 사람 이름 뭐라 그랬지? 이선균. 이성균 씨가 이 사람만 한 게 아닌 거야. 맞아요. 맞아요. 여러 사람이 했어. 그러면 주목을 해야 되는데 인간관계가 있잖아. 인간관계가 있는데 그걸 하자니 이 사람이 살아남아야 되는데 지금 누군가를 꼬바르고 지도 나와야 되는데 그걸 못하는 거겠지. 이 사람이 한두 차례 한 거 같지는 않아요. 아우, 당연히. 한두 차례 한 거 같지는 않은데 와이프는 몰랐을까요? 의심을 갖겠죠. 어떻게 몰랐겠어. 그리고 이 약쟁이들을 이렇게 보여주는 거하고 어디 약쟁이라고 보여요? 그러니까 이 사람은 그래서 더 사람들은 놀라는 거죠. 완전 가스라이팅이잖아. 그리고 지금 한참 자기 뜨는 그 상에. 맞아요. 눈이 올랐죠. 근데 그때 제가 유아인 씨 한번 가져왔을 때는 유아인 씨는 그런 모습을 많이 보여줬어요. 약간 약한 사람인가? 약간 막 그런 걸 많이 보여줬는데 이성규 씨는 아예 티가 1도 안 났거든요. 어떻게 그럴 수가 있을까요? 이 사람은 뭐 이거 자기를 컨트롤을 하는 걸까요? 그렇겠죠. 근데 연예인들이 나는 이런 말 방송에도 해도 될까? 이거 유튜브인데. 근데 나는 좀
내가 약을 먹어보거나 그러진 않았지만 네. 주변에 그런 사람들이 많아. 아 진짜. 그리고 그런 사람들을 보면 아마 조금 내가 이 사람을 편든다라면 아마 여기에서 뭔가가 연예계 세계에서 자기가 주목을 받고 있으니까 여기에서 치고 와야 되니까 이제 버거운 거야. 그러니까 그걸로 자기의 어떤 연예인들이 대체적으로 그런 걸로 푼다라고 난 보거든. 쓸데가 너무 없어서 거기다 풀었다. 근데 그게 잘못된 거지. 참 난 잘못된 된 건데. 선생님 이 사람은 이 일이 터질 줄 알았을까요? 예. 왜냐면 지가 알았으면 그게 터질 줄 알았으면 뭐 꿈은 꿀 수는 있었겠지. 뭐 근데 지가 알았으면 점쟁이 해야지. 아니 왜냐면 1년 전에 이 사람이 갑자기 자기 건물을 매각을 해버렸거든요. 그래서 사람들은 아 이게 터질 거 알았으니까 미리 좀 준비를 한 거다 뭐 이런 뭐 의혹들이 있는데 과연 알았을까요? 아이 그거는 뭐 댓글에 뭐 그런 말들이 있다라면 그건 낭설이야. 뭐 알았으면 지가 돗자리 깔아야지. 돗자리까지 깔아야 돼. 그건 아니야. 아까 그 와이프가 손절할 거냐 이런 걸 물어본 이유가 아니 뭐예요? 와이프하고도 많이 싸우겠죠. 싸우고 뭐 신랑한테 이런 거를 와이프가 같이 살면서 느끼게 되면 그 사람이 뭐 존중을 못 해주잖아. 근데 이제 신뢰감이 깨졌겠지만 그래도 아이가 있을 거 아니에요. 아이 둘이나 있어. 근데 글쎄 내가 보는 영으로는 이혼까지는 뭐 조금 벌거 생활을 할 수 있고 이럴 수는 있어도 아직은 이걸로 이혼까지는 안 갈 것 같고 시끄러울 수는 있고 가정이 풍파는 들어올 수 있지만 애들이 있으니까 애들이 끈이 되지 않을까 싶은 생각도 들고 또 한 가지는 어찌됐든 이거 범죄잖아. 범죄 얘가 쇠고랑을 차겠냐 구속이 되겠냐. 나는 구속이 된다라고 봐요. 빠져나오기는 조금 어렵다. 단 네가 며칠을 살든 한 달을 살든 1년을 살든 네가 지금 재형에서 네가 조금 벗어날 수 있으면 누구를 지목을 해주면 죄를 조금 벗을 수 있다. 아 진짜. 그게 파파라치잖아. 근데 약쟁이들 거짓 그렇게 하는 걸로 나는 알고 있는데. 그래요. 알겠습니다. 이분 마지막으로 여기 내방했다고 생각하고 한마디 그냥 조언이라도 한마디 해주시죠. 열심히 사세요, 이성균 씨. 뭐 살다 보면 힘들 때 누구나 다 있지만 약은 아니잖아요. 가슴 아픕니다. 시청자로서.